내가 이겼어. 다음은 넌가. 와 장난 아니야. 와 한 번에 절대 안 죽어. 와 다 젖은 거 봐. 지금 얼굴 물찌고 봐. 와 너무 세다. 커피 한 잔 마셔야겠다. 갑자기? 가물치와의 전쟁에서 승리했습니다. 자 여러분. 오! 진짜요? 미안해. 죽어. 와 기절 잠깐 깼었나 보다. 오 몽둥이 어딨어? 왜 땡콩 내려? 자 여러분 일단 이 가물치를 제가 하루 동안 살려놓은 이유가 뭐냐면 어제도 말씀드렸다시피 회로